আসসালামু আলাইকুম, ফ্রেন্ড ফলোয়ার ভাই বন্ধু অকল, কেন আছো? আজি দেখেন যে বেগ্গুন ফাগলা গরু, বেগ্গুন এই যে এখন যে বড় গরু, এই যে ইবে একটুর জন্য মানে আঁই মারা যাইতাম। যেভাবে গার উঅরে আই গেল গই, ক্যামেরা সহ আঁর নিচে মিক্কে অই গেল গই। মানে দুই চাইর জনে ধরি রাইন ন ফারে। ভিডিও আজি এগ্গুয়া আনকমন ভিডিও, খুব সুন্দর ভিডিও অইবো। সম্পূর্ণ চাইলে বুঝিত ফারিবেন। আর লাস্ট দি একেবারে বড় বড় গরু, 6-7 লাখ টেক্কা গরু, বড় বড় গরু দেখিবেন দে ভিডিওর লাস্টে। আর আল্লায় জানে হতজন আহত অইয়ে আজি এ দিনর নিজে এই গরুর মাইরে। এই যে দেখতে লাইগ্গন গরু, এই চন, বেক ফাগলা গরু, ফাগলা ফুয়ো, ফাগলা গরুও। উন কিন্তু হনো গরু বেচতে যাদ্দে নয়। উন বেগ্গুন কোরবান দিবাল্লাই কিন্না গরু। আচ্ছা, অনরা ভিডিও আগে শেয়ার গরি দন। চিটাঙ্গর ঐতিহ্য, সিআরবি, কোরবানর আগর দিন এই যে সিআরবির আশেপাশে এরিয়াতে যত মহল্লা আছে, গরু বেগ্গুন কোরবানর আগর দিন সিআরবি লই যায়। মানে র‍্যালি গরে আর কি, বিভিন্ন রকম group group dress পরি, মানে সিআরবি বেগ্গুন শো ডাউন দেয়। তো ভিডিও শেয়ার গরি দন অনরা। এডে মাইয়াফুয়া, মরতফুয়া বেগ্গুন যায়, সিআরবি জাম অই যায়, প্রচুর গরু যায়। তো আনকমন জিনিস, হয়তো অনেকে ন জানে, এখনো ন দেহে, যার হারণে হইদ্দে ভিডিও শেয়ার গরিবার লাই, যাতে বেগ্গুনে দেখিত ফারে। কয়েক বছর লতি আঁই দেখিদ্দে এই জিনিস, কিন্তু ইবা নাকি বউত আগত্তুন চলি আইয়ের। আর ফুয়াছা বেগ্গুন চন, একই রকম ড্রেস পরি হত নাচা নাচের, হত মজা গরের, ড্রোন দেখিলে তো আরো উয়া ফালায়। আর বড় বড় কিছু গরু আছে, দেখাইয়ুম একেবারে ভিডিওর লাস্ট দি। ইন চন সিআরবিত বৃষ্টি পড়নে একটু ইয়ে অইয়ে, রাস্তা ভিজা ভিজা আছিল। আর ভিডিও প্রচুর লম্বা গিয়ে, আঁই প্রায় হাড়িয়েরে ছোঁড়ো গরি ফেললি, শুধু 5-6 মিনিট গরি, অথচ ভিডিও অলদে 30 মিনিটর ভিডিও। তো অনরা কেন লাগে ভিডিও কিন্তু কমেন্টত জানাইবেন। আর এই যে এডে গ্রুপর ভিতর এই ভিডিও দেইক্কন দে, অর্থাৎ সিআরবিত গেইয়ন দে এইল্লা ভিতর ভিডিও হারা হারা দেইক্কন কমেন্টত জানাইবেন। এই যে নাচানাচি গরের দে এডে ভিতর হজনে দেইক্কন আঁর ভিডিও কমেন্টত জানাইবেন। আর শেয়ার গরি অন্য বন্ধুরে চাইবার সুযোগ গরি দিবেন। এনায়েত বাজার এরিয়ার বেগ্গুন দেখিলাম এডে। তার পাশেও এনায়েত বাজার। এই যে চন, এডে শুধু এনায়েত বাজার বিলে হতা নাই, আশেপাশে বেগ্গুন কদমতলি, তারপরে দি এনায়েত বাজার, ওই রেজনি বাজার মোটামুটি চাইরো